තල්පත කයි ඇවිසුවේ සිරි නරඹන අතරයි මට හමුවේ ගම්බද සිරිතටම මගුලක් සිදුවේ නුපුරුදු ගමේ ගොවි කමටත් අපි පාතැබුවේ ආශිරි මංගල ගීත ගායා අපි කලිගේ සම්මාදු නුපුරුදු දීක පියවර ගබු අපි ගොවියෝ ආලේ මොනරාගල ගම්මාදී ඒ කල්දව මහකල කල්පත කුලමා ඇසම දින්දෝයි ආවේ ඇවි කිලි වට කසුරා උදයම යාදගල් යායේ නුපුරුදු ගම්මාදී Go, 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 go